ఓం నమ శివాయ. కార్తీక మాసం సందర్భంగా అడవిలో ఉన్నటువంటి ఉసిరి చెట్టు కింద కార్తీక పూజ ఉత్సవం మరియు కార్తీక వనభోజన కార్యక్రమం ఈ రోజైతే మన ట్రెక్కింగ్ క్లబ్ సందర్భంగా చేస్తున్నారు. చూడండి, పిల్లలు పెద్దలు అందరూ కూడా ఇక్కడికి అయితే వచ్చేసారండి. ఈ రోజు కార్తీక దీపోత్సవ కార్యక్రమాన్ని వైభవంగా నిర్వహిస్తున్నామండి తిరుపతి ట్రెక్కింగ్ క్లబ్ తరఫున. చూడండి, ఉసిరి చెట్టు కింద ఇలా కార్తీక పూజా కార్యక్రమం చేయడం చాలా పుణ్యం అని చెప్పి మన పురాణాలు చెప్తున్నాయి. ఓం నమ శివాయ.